도시 생활에 염증을 느낀 나는 산으로 들어갔다. 오늘은 몸보신을 할 생각이다. 몸보신하면 닭백숙이지. 오신당 누구야? 마늘을 깐다. 참고로 내 고추는 초등학교 6학년 때 깠다. 마트에서 파는 토종닭 한 마리 8,900원. 광고 좀 주세요. 가격치고 닭이 튼실하다. 입수. 적당한 화력. 깐마늘을 넣는다. 고춧간 드립은 죄송. 먹다 남은 소주도 부어준다. 모든 요리의 기본은 불 조절, 물 조절이다. 1시간쯤 끓었다. 와우. 자체 효과음. 고기 먼저 덜어내고 맛있겠지? 닭 손이 왠지 겸손해 보인다. 닭고기는 닭다리지. 찍어 먹을 소금을 챙기고 백숙 소금엔 후추도 좀 타야 맛있다. 1시간의 인내. 드디어 맛을 본다. 말 안 해도 다 알겠지. 먹는데 말 시키지 마라. 사실 백숙 고기보다 국물을 더 좋아한다. 엄마 집에서 얻어온 김장김치. 밑뿌리만 잘라주고 손으로 찢어 먹을 거야. 와, 김치가 진짜 시원하고 맛있다. 닭고기의 느끼함을 김치가 완전히 다 잡아준다. 아까 힘들게 깐 마늘. 닭백숙 국물에는 이 마늘이 제일 맛있다. 6학년 때 고추 깠을 때도 진짜 힘들었다. 야무지게 뜯어 먹어줘야지. 카메라 있다고 연출하는 거 아니다. 진짜 맛있어서 저렇게 잘 먹는 거다. 닭날개 먹고 바람 필 거야. 아 맞다, 여자친구 없지. 오늘 계속 헛소리가 나온다. 봄이 허해서 그런가. 정력에 좋은 부추. 쓸데도 없는데 왜 사왔나 모르겠네. 뽀얀 닭가슴살. 닭백숙 국물에 살을 찢어 넣어서 같이 먹으면 먹기 편하고 맛있다. 닭다리는 저렇게 뼈채 잡고 뜯어 먹어야 그게 진짜 맛있다. 유튜브 각이지. 어디 산적, 해적, 영화 이런 거에 보면 저렇게 잡고 먹잖아. 한국인은 김치다. 김치. 중국 짱깨들 김치 자기네 나라 거라 우겨서 기분 안 좋다. 한복도 지들 거, 김치도 지들 거, 다 지들 거란다. 코로나 지들 거 맞잖아. 이 정도로 유튜브 노딱 주는 거 아니지? 저렇게 분질러 놓고 순간 양쪽 두 개 중에 뭐부터 먹을지 고민했다. 그렇다. 인간극장 1, 2편 보신 분들은 아시겠지만 지금 나는 엎드려서 더빙을 하고 있다. 와, 닭다리 다시 봐도 맛있어 보인다. 함께 닭다리 뜯으실 분 댓글 남겨주세요. 아무도 안 남길 거 안다. 찢어. 김치는 손으로 찢어서 먹는 맛이다. 이게 한국인의 맛이지. 짱깽이들이 찢어 먹는 걸 알겠나? 중국에서 삼계탕도 지네 거라고 우기는데 중국 관광객들 한국 오면 삼계탕 엄청 먹는다. 왜냐하면 삼계탕이 한국 전통 음식이라 체험하려고 먹는 거다. 여행상품 패키지에도 그렇게 되어 있다. 유튜브 중국 시장 진출은 포기했다. 애국자 점사형 구독, 좋아요 한 번만 눌러주세요. 다시 먹는 데 집중하겠습니다.
김치에 싸먹고 닭날개 뜯고 저건 날개 위 어깨 쪽이다. 윙봉이라고 하지. 닭고기에서 저 부위 좋아하시는 분들도 많다. 쓸 데는 없지만 몸에 좋으니 먹어두자. 원래 보통은 닭가슴살이 좀 퍽퍽해야 되는데 지금 먹는 거는 닭가슴살이 엄청 부드러웠다. 푹 삼켜져서 그런 것 같다. 부추에 싸먹으니 맛있네. 국물 드링킹. 뜨끈하게 끓고 있는 국물 한 사발 더 먹어야겠다. 국물에 고기 육수와 약재들이 다 녹아 있어 국물이 보약이다. 부추를 보니 어릴 때 들었던 부추 이야기가 생각이 나네. 혹시 아시는 분 계시면 댓글에다 적어주세요. 차마 먹는데 제 입으로 이야기 못하겠습니다. 나는 백숙에 삼켜져 있는 닭껍질을 못 먹는다. 닭모가지 뜯어먹으면 은근히 맛있다. 김치, 부추, 합방. 운보신용 토종 닭백숙 국물로 마무리.